لأنهما السبب الظاهري للوجود। এই মা বাফ অইয়্যে দে মানুষ সন্তান পৃথিবীত আগমন গরিবার বাহ্যিক মাইধ্যম। অর্থাৎ হনো সন্তান আসমানত্তুন ধুম গরি জমিনত ফরিগিয়ে দে ন, মার মাইধ্যমে, বাফর মাইধ্যমে আইস্যে দে। আইস্যে দে মানি মা বাফে জন্ম দিয়ে দে, সৃষ্টি ন গরে। সৃষ্টিকর্তা হন? কেনগরি সৃষ্টি গরিগি? ইয়ান লই যদি অনে গবেষণা গইল্যে, পৃথিবীত হনো মানুষ আল্লারে মানন ছাড়া থাইত ন ফারে। একজন সন্তান মার ফেডত কিভাবে আল্লায় বাঁচাই রাইক্যে, কিভাবে লালন ফালন গরিগে, ইয়ান লই যদি হনো মানুষ গবেষণা শুরু গরে দে অয়, এক আল্লার সামনে মাথা নত গরন ছাড়া দ্বিতীয় আর হনো উফায় ন থায়। অনে চঅন না? এক ফুডা নাফাক ফানি, যেই ফানি শরীরত্তুন বাইর অইলে উজু গইল্যে ন অইবো, ডাইরেক্ট গুসল ওয়াজিব অই যারগই, গুসল ফরজ অই যারগই, মানে আগাগুড়া শরীর নাফাক অই যারগই দে। এইল্যা নাফাক ফানি, ইনরে আল্লায় কুদরতি ভাবে এন উগ্গা প্যাকেটর ভিতরে লই গেইয়্যে দে, যিন পৃথিবীর হনো সায়েন্স, হনো বিজ্ঞানীয়ে আজ পর্যন্ত তারা গবেষণা গরিয়েরে কুল ন ফার, কিভাবে সৃষ্টি অদ্দে, হনুকিয়ে টের ন ফার। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গরস যে, كيف تكفرون بالله, কেনে আঁই আল্লার নাফরমানি গরস? وكنتم أمواتا, তুই তো পৃথিবীর মইধ্যে নঅদ্দো আছিলি, ثم أحياكم, আঁই আল্লায় পৃথিবীর মইধ্যে তোরে আগমন ঘটাইয়্যি, কেন সুন্দর গরি ঘটাইয়্যি চা, এক ফুডা নাফাক ফানি, বাফর ফিডত্তুন মার রেহেমর ভিতরে, তিন অন্ধকারির ভিতরে আমি আল্লায় এই এক ফুডা নাফাক ফানি ইবারে আঁই জাগা দিই। অন্ধকারি হউয়ান? কি কি? 1 নম্বর ফেডর অন্ধকারি, 2 নম্বর রেহেমর অন্ধকারি, 3 নম্বর রেহেমর ভিতরে স্পেশাল এক্কান পর্দা। এই পর্দা ইয়ানর ভিতরে ওই এক ফুডা নাফাক ফানি ইবারে আল্লায় স্থান দিয়ে। يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث ثم جعلناه نطفة في قرار مكين ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما. يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলরে দৃষ্টি আকর্ষণ গরের, كيف تكفرون بالله। অ বন্দা, নাফরমানি কেনে গরস? সারা রাইত জুয়া খেলা কেনে হস? সুদর খাতাত কেনে নাম লেহালি? ঘুষর খাতাত কেনে নাম লেহালি? আমি আল্লায় কেমন দয়া গরি তোঁয়ারে সৃষ্টি গরি চঅ, এক ফুডা নাফাক ফানিরে তিন অন্ধকারির ভিতরে লই যাই, নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরিয়েরে, এই নাফাক ফানির ফুডা ইবারে প্রথমে গুস্তর টুরা, রক্তর টুরা, আবার ইনর মইধ্যে হাড্ডি বেরাই, এডে আবার গুস্ত বানাই দি, স্বয়ংসম্পূর্ণ উগ্গা সৃষ্টি মার গর্ভর মইধ্যে আমি আল্লায় দান গরিগি। আবার যেদিন নাকি দুনিয়াত আইয়ের, মানুষে মনে গরেদ্দে নার্সর হামিলতি আইস্যে, ডাক্তরর ইনজেকশন আইস্যে, আল্লাহ হদ্দে না, না, والله أخرجكم, খরাজাকুম নয়, বাবে ফাআলত أخرجكم, والله أخرجكم। অ বন্দা, তুঁই নেইল্লো দে নয়, আমি আল্লায় বাইর গরি দে, من بطون أمهاتكم, তোঁয়ারার মার গর্ভত্তুন, لا تعلمون شيئا, কিচ্ছু ন জাইন্তা তুঁই, وجعل لكم السمع, দুইয়ান শ্রবণ শক্তি হান দান গরি দে আমি আল্লায় নয় নে, والأبصار, দুয়া চক্ষু দান গরি দে আমি আল্লায় নয় নে, والأفئدة, অন্তর দান গরি দে আমি আল্লায় নয় নে? কিয়ল্লাই? চক্ষু দান গরি দে টেলিভিশন চাইবল্লাই নয়, হান দান গরি দে গান ফুনিবল্লাই নয়, কিয়ল্লাই দান গরি দে? لعلكم تشكرون, আমি আল্লার কৃতজ্ঞতা, শুকরিয়া আদায় গরিবল্লাই। আল্লাহ হদ্দে বন্দা, তুই দুনিয়াত এনে ন আইয়্যো। ইন বেগ্গিন আঁই গর্গি, কিন্তু বাহ্যিক দৃষ্টিতে মাইধ্যম বানাইয়্যি দে মার উদ্দো বাফরে। এতল্লাই আঁই আল্লার হক আদায় গরি, পৃথিবীর মইধ্যে সর্বপ্রথম তত্তুন হক আদায় গরা ফরিবো দে অইয়্যে দে মা বাফর হক। এতল্লাই আল্লাহ হদ্দে, ওবিল ওয়ালিদাইনি ইহসানা, মুফাসসির আল্লামা হদ্দে, লিআন্নাহুমা সাবাবুজ জাহিরিয়্যু লিল উজুদ। এই হারনে আল্লার হকর ফর ফর মা বাফর হক। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হদ্দে, আল্লার হকর ফর ফর মা বাফর হকর হতা কিয়ল্লা হইয়্যে? হদ্দে, লিআন্না আনআমাহুমা কানাত আলা সাবিলিল ইবতিদা। পৃথিবীর মইধ্যে একজন আরেকজনরে দয়া গরে, আন্তরিকতা গরে, দেইত ফারে, মহব্বত গরে, ইন বেগ্গিন অইয়্যে দে দুই নম্বরত। কিন্তু মা বাফে যিন ফোয়ালরে আন্তরিকতা গর্গে, ইয়ান অইয়্যে দে পৃথিবীর সর্বপ্রথম আন্তরিকতা। চন না নইলে, ফোয়া রাতিয়া হাঁদে দে এডে যদি মায়ে যদি গলাওয়া চিবি ধইল্লে ফোয়া মরি ন যারগই? আজ ফইয্যন্ত হনো মিক্কা ফুইন্যন না? ফেশাব গরি দিয়ে দে মায়ে ফোয়ারে কুলত্তুন আছাড় মারি ফেলাই দিয়ে। আঁই এক্কা মোবাইল টোবাইল বেশ বাড়িয়ে দে, ওই মার্কেটত গেলেও মোবাইল চাইতে চাইতে ফোয়ার হবর ন তায়, আঁজি যাগই দে, মারি ন ফেলাই মায়ে। না? কারণ ইবা তো বানাইয়্যে দে ইয়ানল্লা। এই ডঁর মোবাইল ইবা বানাইয়্যে দে কিয়ল্লা? ইহুদি খ্রিস্টান অলে যেদিন জিনিস বানাইয়েরে মুসলমান অলরে দিয়ে, বুঝা ফরিবো দে এডে অবশ্যই মুসলমানর ক্ষতি আছে, এতল্লা দিয়ে দে। ফিরি মারর দে, ফিরি কিয়ল্লা দিয়ে দে? ফোঁইর উগ্গা বলে চৌধুরীর ঘরত যাইয়েরে হদ্দে, ওরা আঁরে দুয়া বাই হরহরা ভাত তাইলে দঅ না। হদ্দে বয় বয়, বোয়া গরাইয়েরে এক্কেবারে বাসনত গরি ফুলো, বিরিয়ানি, গরু গোস্ত, মাছ, ডিম, বেগ্গিন দিয়ে। ইতে বলে হাইয়েরে এক্কেবারে দোয়া গরের দে লাম্বা। আল্লাহ, চৌধুরীরে আরো জোরা গরি দে। রোডত গাড়ি ফুরাই দে, শরীলত গোস্ত ফুরাই দে, মাথার মইধ্যে চুল নাই দে, তালো ফুরা চুল্লি ন ফুরাই দে, ব্যাংকর মইধ্যে টিঁয়া ফুরাই দে, ঘরর মইধ্যে বউ ফুরাই দে, এক্কেবারে দোয়া গরের। চৌধুরীয়ে হদ্দে, তুই এনগরি দোয়া কা গরর ওডা? এদ্দুর লাম্বা। হদ্দে বাজি, মাইনষর হাঁছে ভাতর লাগিলে, মাইনষে দুয়া বাই হরহরা দে দে লবণ ছিটকা দিয়েরে। উগ্গা ফোঁইরে রনে দিন এত আইটেমর তরহারি দিয়েরে ভাত দিয়ন দে। দোয়া ন গইজ্জুম নে তো, হদ্দে তরে এনে ন দি, তো বেইন্নে বিলাই মুখ দিয়ে দে। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ মোবাইলর গুনাত্তুন বাঁচো, মোবাইলর গুনাত্তুন বাঁচো। বিশেষ গরি হে যুবক, যারা মোবাইল টোবাইল বানাইয়্যে, ইতারা হদ্দে, ইন আঁরার হতা ন, ইন আঁরা ন বুঝি, ন চিনি। ইতারা হদ্দে, কি হদ্দে, একজন মানুষ এক সপ্তায় যদি 14 ঘন্টাত্তুন বেশি ইন্টারনেটর মইধ্যে সময় হাডায়, আস্তে আস্তে ইবার ব্রেইন নষ্ট অই যাইবো, ফল অই যাইবো। ডেইলি 2 ঘন্টাত্তুন বেশি। আজিয়ার যুব সমাজ তো কি মোবাইলত গেম বাইর দে, 6-7 বছরগিয়া ফোয়া ফইয্যন্ত 24 ঘন্টার মইধ্যে 10-12 ঘন্টা। বাফে যাইয়েরে আরো আব্দুল মান্নান সাব হুজুরত্তু দোয়া চায় দে। হুজুর, কে দোয়া গরিয়ন, আঁর ফোয়া আল্লাহ দিলে বেশি বেরেনি, কেন দে? মোবাইলর কোড কিয়ে খুলি ন ফারে, দিবা আঁর ফোয়া খুলি দে। কেনি? পৃথিবীর মইধ্যে সবচেয়ে বেশি মানুষর প্রতি যদি হনো মহাব্বত, আন্তরিকতা, ভালোবাসা, লাভ, যত কিছু হয় এরি, ইন তাহিলে মা বাফত্তুন আছে দে ফোয়ার প্রতি। এতল্লাই মুফাসসিরে ফরমাদ্দে, লিআন্না আনআমাহুমা কানাত আলা সাবিলিল ইবতিদা। একজন মানুষর পৃথিবীর শুরুর দিগত মইধ্যে সবচেয়ে বেশি এনাম, পুরস্কার, দয়া, আন্তরিকতা আছিল দে মা বাফর। এতল্লা আল্লায় আল্লার হকর হতা হই সাথে সাথে হদ্দে, ওয়াবিল ওয়ালিদাইনি ইহসানা, মা বাফর প্রতি এহসান গরো। এহসান মানে কি? এহসানর অনেক অর্থ আছে। এহসানর এক অর্থ অইয়্যে দে, আদল মানি বরাবর গরো, এহসান মানি বাড়াই গরো। এহসানর আরেক অর্থ অইয়্যে দে أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। এহসানর এক অর্থ অইয়্যে দে এমন ভাবে আল্লাহর এবাদত গরো, যাতে তুঁই নিজে আল্লাহরে দেহর। এদ্দুর ইমান ন তাইলে হম আজ হম এদ্দুর ধারণা গরো, আঁই আল্লাহরে ন দেইলে কি অইবো? আল্লায় তো আঁরে, ইবা উগ্গা এহসান। ইয়ত এহসান মানি, মা বাফর প্রতি এহসান গইত্তে হইয়্যে, ইয়ত এহসান মানি, হদ্দে মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অর, ইন ব্যবস্থা গরি দে। যে টাইমত অর, চাইয়ো না, আঁরার দেশত হদিন কুরসম আছে, কুপ্রথা। হনোদিন কাইম্য ন ইয়ান। বুঝিবল্লা হইদ্দে ভাই। অনত্তু কুটি টিয়ার মালিক। কি লাভ অইবো কুটি টিয়ার মালিক অইলে? অনর বাফ ওষুধ হাইবল্লা টিয়া ন ফার। অনর মা 1 কেজি আঙ্গুর হাইতে মনে হদ্দে, কিয়রে হই ন ফারের। মুসাম্বি হাইতে মনে হদ্দে, হাই ন ফারের। তো অনে কেন গরন? ফুরা জিন্দেগি ভর যিন না হায়, ইন ওই এন্তেকালর আগদি গরি মাইনষে যেত্তে হবর দিয়ে, হদ্দে ওরে তার মা মরি যাইবো, কাশি না, মাইনষে কি হইবো আর নইলে। ইতে এব্বে নিউ মার্কেটত্তুন 11 কেজি মুসাম্বি লই আইয়েরে, চিবিয়েরে, ইয়ে তো আতে চিবা ন ফারের। মেশিন হদুন আছে দে, এনগরি দিলে মাত্তর মুসাম্বি অই যারগই, রস বাইর অই যারগই। এনে হাইতে ন চাদ্দে এডে দূরত, একজনর নামে আরেকজন, ইন আঁর ফোয়ার ফক্কত্তু, ইন ভাইয়র ফক্কত্তু, ইন বইনর, এন গরি গরি মানে এডে আর জিরাইতে এডে এগারো মুসাম্বি দি গা ধোয়া গেলি। জিন্দেগি ভর উগ্গা মুসাম্বি হাইতে মনে হইল দে, এত্তে উগ্গা ন হাবো। মওতর বিছানার মইধ্যে আগদি গরি এনে এক কুবর 11 কেজি হাবাইলে, সওয়াব ফাই যাইবা গই মনে গরি নাকি? বেহেশতত যাইবা গই দে, ইন্দি যাইবা দে, ইন্দি যাইবা দে। কিরে, তোর তো আহল নাই নে? যে টাইমর মইধ্যে হাইতে মনে হর, তুই হবর তো ন লস। আর যে টাইমর মইধ্যে গালত্তু বাইর গরি দের, এডে গেল্লা চামিচ দি ঢুকাই দে। ইবা কলমা হত্তে ফরিবো। সুযোগ ইয়ান ন দে। এ টাইমর মইধ্যে গলা ফোয়ানা থাইবো, কলমা তো ফইত্তে হষ্ট অইবো, হনো কি আর জমজম আছে? জমজমর ফানি হয় দেরি। মাঝে মাঝে এক কুবরে ন, এক চামিচ, এক চামিচ, 2-4-10 মিনিট বাদে আর 2-3 চামিচ, 5 মিনিট বাদে আর 2-3 চামিচ। এইল্লা না আছে দে। এনে এক কুবরে মুসাম্বির গলা সদ্য? না, টাইম চা ফরিবো অনত্তুন। হন টাইমত কি প্রয়োজন অদ্দে, ইয়ান ব্যবস্থা গরি দনর নাম এহসান। আল্লাহ সর্বপ্রথম সন্তান অলরে নির্দেশ দেদ্দে, "وبالوالدين إحسانا।" হে পৃথিবীর সন্তানেরা, মা বাফর প্রতি এহসান গরো। এহসান গরন মানি মা বাফত্তুন যে টাইমত যিয়ান প্রয়োজন অয় ব্যবস্থা গরি দে। 1 নম্বর হক মা বাফর। 2 নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. সুবহানাল্লাহ। আল্লাহ কেন সুন্দর গরি বুঝার দে চঅ। হদ্দে এই, তোঁয়ারার ভিতর হনকিয়ে যদি মা বাফ দুনুজনরে অথবা একজনরে বৃদ্ধ অবস্থাত যদি ফাইয়্যো দে অয়, খবরদার, হনো সন্তানর অধিকার নাই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরো। উফ, ইবা আরবি শব্দ, উফ। ফা দিয়েরে আলিফ, ফা। ইবা আঁরার দেশত ব্যবহার অয় উহ, হা দিয়েরে। হঁত্তে ব্যবহার অয় দে, হনো উগ্গা মাইনষে, হনকিয়র এক্কান নিম্নমানর, খুব সামান্য এক্কান ব্যথা অনুভব গরিয়েরে মাইনষে উহ হয়। ন হয়? হতা বুঝা যায় না, হতা বুঝন না, হই ন ফারি অনরা। ও রাস্তা বাই মানুষ আঁডি যার, আতিক্কে স্যান্ডেল ছাড়া আঁডের দে, এডে নিচেদি ইডর হনো উগ্গা ঠেঙত ফরি গিয়ে। কি হয়? উফ। হ্যাঁ, হই ঠেঙ্গান এন গরি ডলিয়েরে আবার গিয়ে। এই ইডর হনা যে ঠেঙত ফরি গিয়ে ইয়ানর লাই, ইতে যদি ইয়ত বই বই মাদান ওয়ান হাঁদে, ইন্দি যদি আতিক্কে আব্দুল মান্নান সাব যাইদে অয়, হুজুর, কিরে তুই হাঁদর কা? হদ্দে আঁর ঠেঙর তলে এই ইডর হনা ফরি গিয়ে দে। হঁত্তে অইতে হাঁদর দে, হদ্দে বেইন্না তো অইতে। তুই ফল অইয়্যে হনা। ঠেঙর তলে ইডর হনা ফরি গিয়ে, এক্কা গরি দুঃখ অইয়্যে, ইয়ানল্লা তোত্তে মাদান হাঁদা ফরিবো নাকি? হষ্ট হয় দে, সামান্য এক্কান হষ্ট অনুভব গরিয়েরে মাইনষে উহ হয় দে, উহ। আল্লাহ নিষেধ গরের দে, বড় হষ্ট দিবা তো দূরর হতা। বড় হষ্ট দিবা তো বউত দূরর হতা। সে জায়গায় উহ শব্দ ব্যবহার গরিবা। আল্লাহ নিষেধ গরি দিয়ে। 2 নম্বরত জিন্দেগির মইধ্যে হনোদিন মা বাফে অনেক কিছু হইবো ফোয়ারে। অধিকার আল্লাহ দিয়ে দে, অনে কি দিবেন এডে? অধিকার আল্লাহ দিয়ে দে। এমনকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তো কিয়ামত ফইয্যন্ত লাই অগ্রিম ঘোষণা গরি দিয়ে দে। এই কোটিপতি, শিল্পপতি, এই এমপি, মন্ত্রী, মনফুর, মনফাইফ, এই পৃথিবীর সমস্ত মুফতি, মুহাদ্দিস, মুফাসসির, যত পৃথিবীর মইধ্যে ক্ষমতাবান হ, টিঁয়াওয়ালা হ, যেদুক্কুন আছস, আমি বিশ্বনবী ঘোষণা দিলাম, أنت ومالك لأبيك, কিয়ামত ফইয্যন্ত তুই সহ তোর সমস্ত সম্পদ বাফর ঠেঙর তলে দিয়ে আঁই নবীয়ে গোলাম বানাই দিলাম, যা। এনে হইয়ে দে নাকি? পাওয়ার তো আল্লায় দিয়ে, রসুলে দিয়ে। এতাল্লাই মা বাফে অনেক কিছু সন্তান অলরে শাসন গরিবাল্লা হইবো, কিন্তু হনোদিন ফোয়ার অধিকার নাই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরন। আল্লাহ নিষেধ গরি দিয়ে দে। فلا تقل لهما أف। দুই। 3 নম্বর, ولا تنهرهما। মা বাফরে ধমক ন দিও। বউত ফোয়া আছে। বাফে টেলিফোন গরি, "ফুত হডে?" হদ্দে, "আঁই সানা 8।" "হডে যাবি দে?" "কামিরাবাদ যাইয়ুম।" "আঁল্লা পাতা গ্যাস্ট্রিকর ওষুধ আনিস না?" "ন ফারিগিয়ুম।" মরেন ঘরর। ফোয়া শুধু আঁই নে? আর কিয়ারে হই ন ফারস? টিঁয়ার গুন দেহা যার না? এই যেত্তে হতা হই, ধমক দি দিয়েরে, গেটগেড়ে গেটগেড়ে বেড়াইতে যার। বেচারি বুড়া মা, বুড়া যে ন জানে দে, স্যান্ডেল এক্কান জাগাত আরেক্কান ঠেঙত দিবি নি। ঠার ন ফাই দিবি। ফোয়া দেইক্কে। উনলো কেন হনিক্কে যায় আর? তুই স্যান্ডেল ফিনতে যাই না? হতা হদ্দে এইল্লা গরি। আল্লাহ কি হদ্দে? ولا تنهرهما, খবরদার, তোর তো অধিকার নাই মা বাফরে ধমক দিয়েরে হতা হঅন, ধমক ন দিস। নরম ভাষা হবি। কেনগরি হবি? 4 নম্বর, وقل لهما قولا كريما। মা বাফল্লা হতা হইবা দে নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায়, যে হতা মা বাফে সহজে বুঝে। এমনকি তুঁই যদি এডে অফিসত থাহো, অফিসত থাহো দে, সরকারি অফিসত, এডে আমি তুমি এবং সুতরাং অথৈয়ে পুলিশর ভাষা ইন এডে হঅ। অফিসত হওয়া ফরে দেরি, এডে হঅ। কিন্তু এডে যেত্তে বেড়াইতে, ইদ্দে বেড়াইতে আইস্যো, মা বাফে ইন এক্কা হম বুঝে। আমি তুমি এবং সুতরাং অথৈয়ে ইন এক্কা হম বুঝে, এডে মাঝেদি যদি ইংরেজি গলাই দিলে, এব্বরও ন বুঝিবো বেচারা। কিয়ল্লাই? ইয়ার গুণ এনে এব্বা হম ফইল্লো, 8, 9, 10, এদ্দুর ফরের। এত্তে যারা আছিল ইতারা এদ্দুর ফন্না টন্না ন অইবো। এত্তে যুন ক্লাস 1 অদ্দে 2 ফরিগিয়ে, ইয়ার মেট্রিক ফরের দুন ইতারা ন ফারিবো। চন না না। তো মা যিবা আছে, ইবাই ভাষা ইন ন বুঝে। ইয়ান মইধ্যে শরীয়তর নির্দেশ অইয়ে দে, তুঁই মাল্লা হতা হইবার সতি, বাফল্লা হতা হইবার সতি, ইবা হইবা দিয়ে। ডাইরেক্ট খাঁটি আঞ্চলিক ইবা। ওই অডে যিবা পুলিশর ভাষা মারিগিয়ে, ইবা ন মারিগিয়ে। এমনকি এক জাগাত মইধ্যে ফোয়া বলে সরকারি চোঁর গিয়ে। তাড়াহুড়া গরি আইয়েরে মারে হদ্দে, "অমা, আঁই ডিনার গরিগিয়ুম।" কি অইয়ে দে? Breakfast, dinner, lunch. আরে, মারে, মারে। দেহন নিয়া। তিন অডে মারিগিয়স, তুই এডে ঘরত কিয়ল্লাই মারার দে? হ্যাঁ, মা বেচারি ইবা তো ডিনার শব্দ ন বুঝে, মনে গরি কি তো গোসল গরিবো বুলি, বেচারা দুঁরা দুঁরি গরি আইস্যে তো, মানে বালতি উগ্গা লই যাই, কারেন্ট নাই দে, মোটরও ছাড়ি ন ফারের, ফেক দেবার দে, ইতে যাইয়েরে হদ্দে, ইন কেন গরর দে? ও ফুত গোসল গরিবি হইস ফানলা, বাল না হনে। উগ্গা ডিনার শব্দ ন বুঝো, তোঁয়ারা ফন্না টন্না ন ফরো। এইল্লা ফন্না ন ফরিস। যে ফন্না ফরিয়েরে মারে এইল্লা অপমানমূলক শব্দ ব্যবহার গরা ফরে, এইল্লা ফন্না ফরনত্তুন বারা অজ্ঞ মূর্খ কুটি গুণ ভালা। এইল্লা ফন্না ন ফরিস। ইন এডে ন। হার হতার মইধ্যে ঠিক হইবো স্লোগান দিবি, ইয়ানর এক্কান মেয়ার নাই নি? যাত্রার ওয়াজত যদি ঠিক হই স্লোগান দিলে, স্লোগানর দাম থাইবো না? যার যার এক্কান 25-26 নাই নে? ইন আঁর এডে ন। আঁই ইয়ার আগে হইয়ি দে বেগিন বেঠিক, শুধু ইয়ান ঠিক অইয়ে দে না। আফসোস তো আঁরার ইয়ত। স্লোগান দি উৎসাহ দিয়েরে, বক্তার মুখদি আক্রমণমূলক শব্দ বাইর গরি, এবার এই এডে যুন বাক্স বইয়ে, ইতারা শুধু ইয়ান হাডি লই, ফারসের মতো বক্তা হই হেডলাইন দি, ভিউয়ার বাড়াইবার লাই, ইন ছারি দিয়ে তামাম পৃথিবীত। প্রশাসনে লই যাই বক্তা ইবারে লই গিয়ে জেলত। এবার ঠিক হইল দুন উগ্গা টেলিফোন গরি, ইবার ঘরর চুলাত অইন জ্বলের নি ইয়ানর খবর নাই। খারাপ লাগিব নতুন। বাস্তবত অই দিয়ে। এতল্লা ডক্টর ইকবালে হদ্দে, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ফুয়ায় ধমক দের মারে, তুই ন জানস? মা হদ্দে, ফুত, কি গরিবি তে আঁরে হস না। ভাত হাইয়ুম হইয়ে দে, ডিনার গরিগিয়ুম মানি ভাত হাইয়ুম দে। এদ্দুর সেন্ট্রাল ফারা দুঁরিয়েরে আবার যাইয়েরে ভাত বাড়ে। মা হয় দে ইবারে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পৃথিবীর মধ্যে নিঃস্বার্থভাবে যদি হনো কিয়ায় অনরে মুহাব্বত গরে, ইবা অইয়ে দে মার মুহাব্বত, বাফর মুহাব্বত। চুলিন এনে সাদা ন অয়, অনর টেনশন, অনর চিন্তায় চুল সাদা গরি ফেলাইয়ে দে। দাড়ি ইন এনে সাদা ন অয়, অনরে মানুষ গরিবল্লাই দাড়ি সাদা গরি ফেলাইয়ে দে। দীর্ঘ 12 বছর বাদে বিদেশত্তুন আইস্যে দে ফোয়া, বেগ্গুনে আইবার আগদি আরা দেদ্দে ন দেহন নে? মরতফোয়া হদ্দে আঁল্লাই আইফোন আনা ফরিবো, মাইয়াফোয়া হদ্দে আঁল্লাই হামফুল আনা ফরিবো, অউরে হদ্দে আঁল্লাই হালা বাত্তি আনা ফরিবো, অউরিয়ে হদ্দে আঁল্লাই বিশর কুট্টা আনা ফরিবো। নিজর বাফে হদ্দে, অ ফুত, আঁত্তু কিছু ন লাইবো, তারফরও তুই যেঁত্তে হর, আঁল্লাই আইবার সতি উগ্গা বামর কুট্টা আনিস। মার হাছে যেঁত্তে দিয়ে টেলিফোন, মায়ে হদ্দে, অ ফুত, কিচ্ছু ন লাইবো। এক যুগ অই যার গই, 12 বছর ফইয্যন্ত আঁই চাই চাই তাহি দে, এক্কান গাড়ি মাতিলে আঁত্তুন এক গজা তোর হতা মনত ফরে। কিছু ন লাইবো, কিছু ন লাইবো, তুই সহি সালামতে আঁর হাছে আই যা গই, আঁল্লা কিছু ন আনিস। যেঁত্তে বিমান বন্দরর মইধ্যে ফোয়া লাইম্যে, এয়ারপোর্টর মইধ্যে বারাই লইতে গেইয়ে, বেগ্গুনে চাই চাই তাইক্কে, আজিয়া আঁর আব্বু আইবো, আঁল্লাই আইফোন আনিবো, আঁর আব্বু আইবো, আঁল্লাই হামফুল আনিবো, আঁর দুলাভাই আইবো, আঁল্লাই ঘড়ি আনিবো। প্রত্যেক জনে এক্কান এক্কান মকসদ এবং উদ্দেশ্য লইয়েরে অপেক্ষা গরের। আইয়নর সাথে সাথে ব্রিফকেস এটাচি যেঁত্তে নাকি রাইক্যে, বউয়ে হদ্দে আঁল্লাই গলার চেইন লইয়ে নে হনে হইবো, ফোয়ায় হদ্দে আইফোন লইয়ে নে হনে হইবো, মাইয়াফোয়ায় হদ্দে হামফুল লইয়ে নে হনে হইবো। বেগ্গুনর নজর তাহে দে এটাচি উজু। ওই বুড়ি মা অশিক্ষিত, ইবার চোখ গেইয়ে দে ফোয়ার ফেট উজু। ডাক মারিয়েরে হদ্দে, অ ফুত, অইত ফারে তুই এয়ারপোর্টত্তুন লামন অইতে ফইয্যন্ত হনো কিছু ন হস ফানলার। তোর ফেডল্লা ইয়ুদ্দো ফিডল্লা বাজি গিয়ে, ইন বেগ্গিন ইত্তার রাখ। এক্কা গরি মুখ হাত ধুইয়েরে আয়, আঁই এক্কা গরি আজিয়া 12 বছর বাদে আঁর ফোয়ারে ভাত বাড়ি দিয়েরে দুয়া ভাত হাবাই দি। বেগ্গুনর নজর অইয়ে দে এটাচি উজু, মার নজর অইয়ে দে সন্তানর ফেট উজু। ইবারে হয় দে রে মা, সুবহানাল্লাহ। خدمت مادر پدر کن صبح و شام، خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. মারে কেনে ধমক দিবে? বাফরে কেনে ধমক দিবে? তুই ধুঁয়া বিছিয়েরে আজি আঁডদ্দে, তোঁয়ার আঁডানি ইয়ান শিখাইয়ে দে হনে? আঁডিবার শক্তি দিয়ে দে আল্লায়, কিন্তু অঁল ধরি ধরি, "আব্বু আসো, বাবা আসো," হই তোঁয়ার আঁডানি শিখাইয়ে দে বাফে নয় নে, মায়ে নয় নে? তুঁই আছাড় হাইলে মত্তর, তুঁই হাঁদিবার আগে দুঁরি বাফে ঝাপ মারি লই ফেলাইয়ে দে। তুই এই বাফর লাই বৃদ্ধ অবস্থার মইধ্যে বেয়াদবি কেনে গরো? নরম ভাষায়, সহজ ভাষায়, বুঝে দে ভাষায় হতা হইবে।